الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، އިންސާނާގެ ޠަބީޢަތުގަ އިންސާނާއަކީ އޭނާގެ ކުރިމަތިން ފެންނަ މަންޒަރުތަކަށް ނުވަތަ އޭނަ ނަމޫނާއެއްގެ ގޮތުގަ ބަލާ މީހަކަށް ތަބާވާ މީހެއް. އެހެންވެގެން އަޅުގަނޑުމެންގެ ދަރީންނަށް އަދި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ މުސްލިމު އެންމެހާ ފަރުދުންނަށް ނަމޫނާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެ ދައްކާ ބަޔަކީ އެއީ ހެޔޮލަފާ ޞާލިޙު ރަނގަޅު ބައެއް ކަމުގަ ވާންޖެހޭ. ނޫންކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން އެބައިމީހުންގެ އަސަރުތައް ފެނިގެންދާނެ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަލާލާފި ކަމުގަ ވަނީނަމަ ފެނިގެންދާ ނޭދެވޭ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރު ތަފާތު އެކިއެކި ފާޙިޝް ކަންތައްތައް ފަންނުތަކުގެ ގޮތުގަ ދައްކާދިނުމަށް މަސައްކަތްކުރާ މީސްތަކުންގެ މަގަށް ތަބާވެގެން ދިޔުން ހިމެނޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޒުވާނުން މި ފަހަކަށް އައިސް އެބައިމީހުންގެ އައުރަ ނިވާ ނުވާ ފަދަ ހެދުންތައް ލައިގެން އުޅޭ މަންޒަރު ފެނިގެންދޭ. ޒުވާން ފިރިހެން ކުދިން އެބައިމީހުންގެ ހެދުމުގެ ތެރޭގަ ތުރުކޮށްފަ ހުންނަ އެއްޗެހީގަ އެބައިމީހުންގެ އައުރަ ނިވާ ނުވާ ފަދަ ކުރު ސޯޓު އެއްޗެހި ލައިގެން އުޅޭ މަންޒަރު ފެނިގެންދޭ. އަދި ހަމަ އެފަދައިން އެބައިމީހުން ލާފަ ހުންނަ ޓީޝާޓުތަކުގެ ކުރުކަމުން އެ ޓީޝާޓުގެ ސަބަބުން ވެސް އެމީހާގެ އައުރަ ކަޝްފުވެގެންދާ މަންޒަރު ފެނިގެންދޭ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ ޒުވާނުން ދިގު ޖިންސު އެއްޗެހި ލާފަ ހުންނައިރުގަ ވެސް އޭގެ ދިމަދިމާއިން ފަޅާލާފަ ހުރުމުގެ ސަބަބުން ނުވަތަ ދިމަދިމާއިން އިރާލާފަ ހުރުމުގެ ސަބަބުން އެމީހާގެ އައުރައެއްވާ ހިސާބު ކަޝްފުވެގެންދާ މަންޒަރު ފެނިގެންދޭ. އަދި އަޅުގަނޑުމެން ނަމާދު ކުރަން ގަސްތުކޮށްގެން، ނަމާދު ކުރުމަށްޓަކާ މިސްކިތަށް ދާން ގަސްތުކޮށްފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ދަންނާނެ ނަމާދުގެ ޝަރުޠުތަކުގެ ތެރެއިން ޝަރުޠެއްކަން މީހާގެ އައުރަ ނިވާވެފަވުން. މިފަދަ ގޮތެއް ހުރިކަމުގަ ވަނީނަމަ، އެމީހަކަށް އެއްކަލަ ނަމާދުގެ އަޅުކަން އަދާކުރުމަށް ވެސް ހުރަހެއްކަމުގަ އެކަން އެބަ ވެގެންދޭ. އައުރަ ނިވާނުކުރުމުގެ ސަބަބުން ލިބިގެންދާ ފާފައިގެ އިތުރުން، އެމީހާގެ މައްޗަށް ކޮންމެ ދުވަހަކު ވާޖިބުވެގެން މިވާ ފަރުޟު ފަސް ނަމާދު އަދާކުރުމަށްޓަކާ އޭނައަށްވާ ހުރަހެއް ކަމުގަ މިކަން ވެގެން މިދަނީ. އަޅުގަނޑުމެންގެ މިސްކިތްތަކަށް ބަލާލާފި ކަމުގަ ވަނީނަމަ، ޒުވާނުންގެ ބައެއް ޒުވާނުން މިސްކިތަށް އަރާ ނަމާދު ކުރަމުންދާ ހިނދުގަ އެބައިމީހުން ރުކޫއަށް ސަޖިދައަށް ދާ ވަގުތުގަ އެބަ ފެނިގެންދޭ އެބައިމީހުންގެ އައުރަ ކަޝްފުވެގެންދާ މަންޒަރު. އަދި މިފަދަ ކަންތައްތަކަކީ މީ އަޅުގަނޑުމެން އެކަންތައްތަކުން ދުރުހެލިވުމަށް ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ތާކު މީހަކު ކަމެއް ކޮށްލާތީ ފެންނައިރަށް އެކަމަކީ އެއީ މާ މޮޅު ކަމެއް ކަމުގަ ވެގެން އެކަން ކޮޕީކޮށްގެން ކުރަމުންދާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ދީނީ ނަޒަރަކުން މީ ކޮންފަދަ ކަމެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަމަކީ މީ އިސްލާމް ދީނުގަ ކޮންފަދަ ކަމެއްތޯ؟ އާދެ، ހަމަ ޔަގީނުން ވެސް އެމީހެއްގެ އައުރަ ކަޝްފުކޮށްގެން އުޅުމަކީ އެއީ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. އަދި އެހެން މީހުން މީހުންގެ އައުރައަށް ބެލުމަކީ ވެސް އެއީ އިސްލާމް ދީނުގަ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ފިރިހެން ބޭފުޅުން ޒުވާނުން މި ތުރުކުރައްވާ ހެދުމަކީ ވެސް މީ އިސްލާމީ އުސޫލުތަކުގެ މަތީގަވާ އިސްލާމް ދީނުގަ އައިސްފަވާ ގޮތަށްވާ ހެދުމެއްކަމުގަ ހެދުމަށް ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ. ނޫންކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން މި އުޅޭ އުޅުމުގަ މިހެން ގޮސް މިސްކިތަށް އަރާ ނަމާދު ކޮށްލާ އުޅުނު ކަމުގަ ވިޔަސް، އައުރަ ކަޝްފުވުމުގެ ސަބަބުން އަޅުގަނޑުމެން އެ ކުރާ ނަމާދަކީ އެއީ ބާޠިލު އަޅުކަމެއްގެ ގޮތުގަ ވެގެން ހިނގާދާނެ. އެހެންވީމަ، މިފަދަ ކަންތައްތައް މީ އަޅުގަނޑުމެން އެކަންކަމަށް ސަމާލުކަން ދީގެން، އެކަންކަމާ މެދުގަ ފުންކޮށް ވިސްނަންޖެހޭ ކަންތައްތައް. سبحانك اللهم وبحمدك وأشهد أن لا إله إلا أنت وأستغفرك وأتوب إليك.